หลังจากที่เฮาขายของเสร็จเรียบร้อย แทนว่าก็มายัดไส้กรอกครับผม ฝนก็ตกลงมาพี่น้อง ดี เก็บร้านมา จะมาก่อนหน้าฝนตกครับผม อุ้ย อยู่ไหน ฮะ ห้องพี่อนุบาล 3 อยู่ไหน ห้องพี่อนุบาล 3 อยู่ข้างในค่ะ เข้าไปเลยค่ะ ล้างทำความสะอาดของเรียบร้อยครับผม แพรว่ายัดไส้กรอกเรียบร้อยแล้ว เปิดประตูค่ะ ฝนตกค่ะ ต้องเข้าบ้านค่ะ ป๊าป๊าเปิดประตูให้หน่อย เปิดดึงออก ถอดรองเท้าด้วยนะ แพรว่าสิแกงเห็ดพี่น้อง อุ้ย แกงเห็ด อันซื้อเห็ดมาว่าสิแกงหน่อไม้ ฮะ ซื้อเห็ดมาว่าสิแกงหน่อไม้ บัดบ่ได้แกง ไปขายของติ ก็เลย ทีแรกว่าสิแกงไปขายนั่นล่ะ บัดนี้ขายไส้กรอกก็เลย หมู่บ้านก็พานี่ๆ ไปอันนั้นเบิดมื้อเนาะ อันว่าสิแกงหน่อไม้ขายหวานนี่ล่ะ บัดนี้อัน อิหยังนะ ลืมว่าข้าวเบียร์ เอา แกงกิน แบ่งพี่แบ่งน้องนี่ล่ะ ฝนตกอยู่นี่ ดีบ่ตกห้ำตอนอันนั้นเนาะ ตอนเก็บของเข้ามาบ้าน แต่ว่ายัดไส้กรอกแล้วล่ะพี่น้อง แล้ว ปวดคอว่าซั่นเพิ่นว่า ปวดคอปวดมือ ปวด เก่งบ่ เออ มันอันแรกๆ แล้วเนี่ย ถ้ายัดเครื่องมัน วุ้นเส้นมันมุ่นแหม ก็เลยต้องยัดมือเอาครับผม อ่ะ ใส่น้ำยานาง ใส่ตะไคร้ ตำพริกลงครับผม นี่หม้อใหญ่ๆ เลย เดี๋ยวแบ่งไปให้ลุงใหญ่นำ แบ่งกันกิน เออ มันหม้อใหญ่ แบ่งพี่แบ่งน้องกินพี่น้อง ก็สิได้นี่ล่ะกับข้าวแลง จ้ะ หม้ออีแม่ จะบอกนะว่าตกหมด มื้ออื่นก็ขอให้ฟ้าใสฟ้าแจ้งนะ เดี๋ยวมาเบิ่งกันครับผม แกงหน่อไม้กินแลง แกงเห็ด โอ้ย แกงเห็ด ผักอีตู่ ล้างผักอีตู่ ครับผม เปิดแก๊สแล้วบ่อยู่นี่ เปิดแล้ว เห็ดก็มีเห็ดเฟียง เห็ดขอนขาวพี่น้อง แกง เห็ด แกงธรรมดาแล้วเนาะ บ่ต้องใส่มะขามหรอก ฮะ ใส่อยู่บ่ ขามเปียกบ่ จักแล้ว แกงธรรมดานี่ล่ะ แกงนัวๆ นี่ ผักอันนั้นตัวนี้ ใบยี่หร่า ใบยี่หร่า แม่นบ่ บ่รู้ มันคือมีขน เดี๋ยวมันเดือด เดี๋ยวให้มันเดือดกันพี่น้อง จะมาเบิ่ง ใส่บักบวบพร้อมเด้ เสียงหน้าหน่อย เมื่อกี้ตกแฮงเติบอยู่เด้ พูนแฮงกว่าพูนแล้ว ฮะ แฮงกว่าพูนแล้ว เออ ตกมาใส่ข้าวใส่น้ำพี่น้อง บ่ตกก็บ่ได้กินข้าวแล้ว นะ กอไผ่ตัวหน่อยปลูกไว้ครับผม กอไผ่ตะไคร้ สามกอเป็นกอไผ่ นี่ อีกกอหนึ่งนี่พูน อีกกอหนึ่งก็ถูก นี่ ครับผม กับตะไคร้ เดี๋ยวให้มันกำลังซืน ปลูกหมู่บ้านนี่ เดี๋ยวรอมึงก่อน เดี๋ยวสิหาปุ๋ยหาหยัง แต่ว่าเขาเจ้าว่าต้องรดน้ำดูๆ ต้องรดน้ำเช้าแลง เพราะว่ามันอยู่ใกล้น้ำพร้อมเนาะพี่น้อง ถ้าหากมันลงนะ ช่วงใหม่ๆ เฮาก็ดูแล ถ้าแตกขึ้นนี่ก็สิเป็นบังลมบังหยังได้พร้อมเนาะ ให้มันขึ้นก่อนจักหน่อยจั่งสิตัดต้นตะกบ บ่ได้ตัดดอก เล็มออกแหม เล็มให้มันบางๆ ให้มันขึ้นคู่กันเนาะ ให้มันบังลมจากฝั่งพุ้นครับผม ก็จากทิศตะวันออกมาทางพุ้น บางเทื่อมันบ่มีต้นไม้มันก็น่ากลัว เพราะว่าบ้านเฮามันอยู่กลางทุ่งจั่งซี้เนาะ ต้องมีต้นไม้ ต้นไม้ต้านลม คือจั่งตะกบนี่เห็นบ่ ตาน้อยปลูกต้านลมไว้ครับผม สิให้บ้านโดดเดี่ยว บ่มีต้นไม้ เวลาลมพายุมา มันอันตรายครับผม อย่างน้อยมันก็ลดแรงปะทะของลมได้ครับผม ฮะ พี่น้อง แพรวาก็เตรียมบักอีตู่ แก๊สเบิดบ่อยู่นี่ ฮะ พี่เอ้ย เปิดปลาแดกออกหอมห่วยๆ พูดอะ ปลาแดกเหลือหน่อยเดียว โอ้ น้ำมันเจ้าคือบ่ไปเอา อยู่ในกระปุกอะ บ่ กินให้มันเบิดเป็นอันนั้น อยู่ในร้านกระปุกนะ หอมคัก อะไรอ่ะ กินปลาร้า กินปลาร้า หอมไหมลูก หอม ฮะ อยากกินมานานแล้ว อยากกินมานานเหรอ โอ้ย อ่ะ เอาลูกอ่ะ นี่น่ะ นี่เพิ่นเป็นผู้บ่มักปลาแดก มัก เออ ถ่วงเก่งๆ ต่อลูกข่อย เออ เดี๋ยวแม่ปิด เดี๋ยวแม่ใส่แกงก่อน แกงแม่กำลังฟด ไปอยู่ใกล้พัดลม ไปอยู่ใกล้พัดลม มันจะได้ไม่เหม็น บ่ได้นั่นเพิ่น เด็กน้อยเนาะพี่น้องเนาะ ลางเทื่อเพิ่นได้กินได้นี่เพิ่นก็อันนั้นล่ะ เพิ่นบ่ทันใหญ่ เพิ่นบ่ทันได้กิน ได้รู้รสชาติของมันแหม แต่ว่าเด็กน้อยบ้านเฮามัน คนอีสานมันก็กินด้วยรสชาติความนัวของปลาร้านี่ล่ะ เดี๋ยวให้เพิ่นใหญ่จักหน่อย พ่อเป็นหยังเขาคือเอาบ่เข้าสู่ส้มเมี่ยนนะ มันพังบ่ จักว่า ก็จำบ่ได้อะ มันมีอันนั้นก็ใช้ได้เด้ ใช้ได้เบิด มันใช้ได้หมด อุ้ย อันนั้นเสีย แม่จ๋า มันไม่ อันนั้นมันบ่เด้ง พัดลมมันดื้ออะ พัดลมมันเป็นอะไรมันถึงดื้อ โอ้ อันใดบ่เด้งวะ ฮะ ก็หาหนูแล้วไง ฮะ สิแกงหน่อไม้ให้พี่น้องเบิ่ง แต่ว่า โอ้ย สิแกงเห็ดให้พี่น้องเบิ่ง แต่ว่าก็คุยเรื่องไปคุยไป คุยไปทั่วทีปทั่วแดนเนาะพี่น้องเนาะ ตามสไตล์ตาน้อยนี่ละ โอ้ย อย่าดันมันเลยเฮ้ย เอา คือว่าใส่ปลาแดกนั่น ใส่ทั้งสองอัน อันนี้มันมีเบิดแล้ว ใส่ กล้องมันบ่โฟกัสบ่ นั่นวะ น้ำนัวปลาแดก ชิมมันก่อน ข้าไปเปิดพัดลมให้นี่นี่ เพิ่นได้กินแกงหน่อไม้ เพิ่นฟ้าวเลียน ฟ้าวเลียนเข้าบ้านเลย ลูกข่อยบ่ โอ้ย แกงเห็ด ลูกข่อยบ่นี่สันทัดกับปลาแดกเท่าไหร่ บ่แม่นว่าผิดปีเด้พี่น้อง เพิ่นบ่ทันใหญ่ เดี๋ยวใหญ่ขึ้นเพิ่นก็กินเองดอกพี่น้อง บ่ แซ่บบ่ ไปส่งผู้ใด เดี๋ยวป้านวลก็ออกมากินพี้ละ เพราะว่าทางมันไปยากพี่น้อง ฝนตก ฝนตก บ่ได้เข้าไปในบ้านแล้ว ค่ำแล้ว ค่ำแล้ว หูตาบ่ดีนะ โอเคพี่น้อง ก็ใส่ผงนัว ใส่อันนี้ล่ะ ตามธรรมดาบ้านเฮานี่ล่ะเนาะ เอ้ย เฮียเด้อ เฮียนี่ได้เซฟยาวเลยเด้อเจ้า ปิดนี่เลย ปิดไฟ เลย ใส่บักบวบพร้อม แกงเห็ดขอน แกงเห็ดเฟียง ถ้าใส่หน่อไม้นำก็ได้พี่น้อง แต่ว่า โอ้ยเนาะ บ่ใส่ ข้อยสิเอาไว้แกงกินนัวๆ แม่หน่อไม้นะ สิได้แกงกินแต่เห็ดขอนแก่นๆ ซะ แกงอาหารอีสานนี่ไปขายจักหม้อวะ ทีแรกตาน้อยคิดว่าสิเอาเตาแก๊สขึ้นรถไปนำให้แพรวาแกง มันบ่ทัน ลูกค้ามาตรึม ตาข่อยย่างไส้กรอกก็บ่ทันพี่น้อง เดี๋ยวเฮาก็อาทิตย์หนึ่งเฮาก็สิสลับหมุนเวียนกันไป อาทิตย์ขายอาทิตย์ละอย่างละอย่างไป ถ้ามีผักมีหญ้าอีหยังเฮาก็สิเอามาเสริมกันขาย ครับ เพราะว่า โอเคนะแม่ จ้ะ เพราะว่าอันลูกค้าเนาะ ถ้าเฮาขายซ้ำๆ ซ้ำๆ ลูกค้าก็เบื่อคือเฮานี่แหละ เฮาก็ต้องเปลี่ยน อาทิตย์นี้ขายนี่ อาทิตย์หน้าขายอีกอันนึง อาทิตย์นี้ขายอีกนี่ แล้วก็วนกลับมาขายอีกอันเก่าจังซี้แหละ วนไปเรื่อย ๆ ครับผม ไปทางใดนะ จัก ออกไปแล้วเนอะ เออ ตักไปรุ่นใดก่อนพี่น้อง สร้างผลเอียย ไปชิมอีกจังหน่อย ใส่น้ำยานางแบบเข้มข้นเลย เจ้าตำข้าวเบียร์อยู่บ่เนี่ย บ่แล้ว ใส่แต่น้ำยานาง โอ้ มันบ่แม่นแกงหน่อไม้เนาะ แกงเห็ด กินกับข้าวเจ้าได้อยู่นี่ บ่มีข้าวเหนียวบ่ได้ เพราะว่ายามมื้อแลงตาน้อยสิหุงข้าวเจ้าไว้นะ หาเห็ด เอากินอย่างเดียวนี่ล่ะ เพราะว่าเมื่อยแล้ว ข้อยเมื่อย ข้อยปวดหัว บ่แม่นหยังดอก หาข้าวตอนเห็ดให้เพิ่นได้จ้ะ โอเค เดี๋ยวเอาไปลูกใดครับ สวัสดีครับ